พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 13 ตุลา 68 เนาะครับเนาะ สำหรับผลมันออกเนาะพี่น้องเนาะ ข้างบน 456 ข้างล่างออก 94 ก็มาคือกันเนาะพี่น้องเนาะ 94 49 ก็เข้าที่ตัวกลับเนาะ เพราะว่า 6 กับ 9 ตัวเดียวกันเนาะพี่น้องเนาะ นี่ 6 กับ 9 ตัวเดียวกัน ก็ถือว่าปังอยู่เนาะพี่น้องเนาะ นี่ เข้า 49 94 เนาะ มาตัวกลับเนาะ สำหรับเด่น เด่น 4 บ่าวให้เด่น 2 กับ 4 เนาะ ก็เข้าที่ 4 เนาะพี่น้องเนาะ ก็ถือว่าผ่านเนาะพี่น้องเนาะ 3 ก็มาคือกัน แต่ว่ามันอยู่ข้างหน้าเนาะพี่น้องเนาะ 03 94 56 มันว่า เนี่ย 2 นี่บ่มาเนาะ มื้อนี้ 2 หลุดพี่น้อง มาแต่ 3 กับ 4 เนาะ เนี่ย ชุด 6 ตัวมันออกเนาะ เนี่ย 03 9 94 56 หวยออกเรียงเนาะพี่น้องเนาะ 456 บัดว่า เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 15 เด้อพี่น้องเด้อ มื้อนี้ สำหรับมื้อนี้ไผได้ก็ดีใจนำเนาะครับเนาะ สำหรับมื้อนี้เนาะ ไผได้บ่าวก็ดีใจนำเนาะพี่น้องเนาะ ย้ำว่าบ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ งวดวันที่ 15 ตุลา 68 สำหรับหวยลาวพัฒนาเด้อพี่น้องเด้อ บ่าวก็ให้แค่แนวทางแนวเดียวเนาะ สำหรับช่องนี้เนาะพี่น้องเนาะ ส่วนไผอยากได้หลายแนวทางก็ตามไปช่องใหญ่เด้อพี่น้องเด้อ บ่าวภูมิ Channel เนาะ ไผอยากได้หลายแนวทางก็ตามไปช่องนั้นได้เนาะพี่น้อง สำหรับช่องนี้บ่าวภูมิให้แค่แนวทางแนวเดียวเนาะ เฉพาะหวยลาวพัฒนาเนาะ เด่น 3 โตมา 1 โตเนาะครับเนาะ สำหรับเด่นวันที่ 15 เนาะพี่น้อง บ่ฮู้ว่าให้เด่นตัวใดเนาะ เพราะมันมีแต่ 0 เนาะ เพราะฉะนั้นก็ 9 0 แล้วก็ 1 เนาะ นี่ สำหรับเด่นเนาะพี่น้องเนาะ 901 เนาะ นี่ แต่ว่าตัวเด่นให้เด่นไปที่ 0 กับ 9 เนาะ 1 คือตัวรองเนาะครับเนาะ ก็มาจับคู่นำกันคือเก่าเนาะครับเนาะ จับคู่ก็จับ 0 ก่อนเนาะพี่น้อง 02 04 06 3 บ่าวภูมิข้าม 3 เนาะพี่น้อง ที่จริงมันต้อง 02 03 04 เนาะ นะ 19 บัดนี้พี่น้อง 92 93 94 มาออกแล้ว บ่าวภูมิขอเป็น 95 แทนเด้อพี่น้องเด้อ นี่ 1 บัดนี้ 12 13 14 3 โตเนาะพี่น้อง ชุด 3 โตก็คือ นี่แหละ 109 นี่แหละพี่น้อง 109 แล้วก็ 342 เนาะ ชุด 3 โต นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ ย้ำว่ามีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่แหละครับเด้อ บ่าวภูมิบ้านนาเนาะ บ่าวภูมิบ้านนาพี่น้อง สำหรับคลิปนี้ก็บ่าวก็ฝากเพียงส่ำนี้เนาะพี่น้องเนาะ ขอให้ปังๆ ครับผม สวัสดีครับ